ป๊าดโธ่ มื้อวานนี้ อ๊ะอายโชว์ลีลาพาเข้ามาโพกหัวพร้อมกับดอกไม้ น่าจะเป็นดอกจำปา เหน็บใส่ม้วนผม สนุกสนาน หลายคนถ่ายคลิปเอามาลง เกิดอีหยังขึ้นกันแท้ สวัสดี สบายดี FC แฟนคลับ มาพบมาพ้อกันช่วงค่อยค่ำยามแลง มื้อนี้ค่อนข้างว่าอากาศร้อนแฮงทุกคนเอ้ย อากาศร้อนตั้งแต่มื้อเช้าพู้นแหละ เป็นมื้อแรกนับตั้งแต่เข้าพรรษามาทุกคนเอ้ย ตั้งแต่มื้อเข้าพรรษามาฮอดปัจจุบันนี่นะ หากะสิมีแดดมื้อเดียวนี่แหละ ฝนตกบ่หยุดบ่เซา ตกเช้าตกแลง ฟาดกันมาบึ้มบึ้มบั้มบั้ม หากอมื้อนี้แหละ หากอสิมีมื้อนี้มื้อเดียวที่ว่ามีอากาศร้อน อากาศแดดออก ท่านผู้ชมเอ้ย มาพบมาพ้อกันคลิปนี้กะมีเรื่องราวข้อมูลข่าวสาร เกี่ยวข้องกับน้องอ๊ะอาย เช่นเก่าเช่นเคย ท่านผู้ชม มื้อวานนี้เฮาก็ได้เห็นกันไปแล้วหลายคลิปหลายการเคลื่อนไหว บ่ว่าจะเป็นยกเค้กไปเซอร์ไพรส์ทั้งย่าแตง และก็พร้อมนำดอกไม้ พวงมาลา บ่แม่นพวงมาลา พวงมาลัย ไปมอบให้บรรดาย่าๆ บรรดาผู้หลักผู้ใหญ่ภายในวงเสียงวิหค เพราะว่าเป็นวันแม่แห่งชาติเด้ท่านผู้ชมเอ้ย เนาะ เฮาก็ได้เห็นภาพบรรยากาศอันอบอุ่นอยู่หั่นแหละ เห็นบางคนก็น้ำตาแตกน้ำตาไหลนำบอสนก พงศกร ซั่นหวา อ๊ะอายก็น้ำตาไหลคือกัน วินาทีที่ยกเค้กไปหาย่าแตง แต่ว่าหลังจากนั้นเห็นอ๊ะอายไปเปลี่ยนซอกเปลี่ยนชุด มาในโหมดอันน่ะเป็นตาฮัก เป็นตาฮัก ลักษณะคือเอาผ้า คล้ายๆ คือผ้าขาวม้าแหละมาโบกโพกเนาะ มามัดหัวนี่ชูขึ้น แล้วก็มีดอกไม้เหน็บใส่นี่ คือดอกจำปานี่ล่ะ เต้นเยาะเต้นยอง มื้อวานนี้น่าจะเป็นแนวนี้เนาะ หลังจากที่เฮ็ดพิธี หลังจากที่เฮ็ดพิธีวันแม่ไปสำเร็จเสร็จสิ้นแล้ว แต่ละคนก็ม่วนมันกันเต็มที่เด้ทุกคนเอ้ย บัดนี้นะ แต่ละคนก็จึงม่วนมันกันเต็มที่ อ๊ะอายน้อยก็ โอ้ย เนาะ ม่วนมันกันสนุกสนานกับบ่าวเบิร์ดเนาะ เอาผ้ามาโพกหัวให้น้อง แล้วก็พากันเต้นเยาะเต้นยองฮ้อง คนละเพลงสองเพลง สร้างเสียงสีสันเสียงหัวเราะให้กับวันแม่แห่งชาติ บรรดาสมาชิกเนาะ ทั้งเก่าและใหม่ของวงเสียงวิหคก็พากันจกโทรศัพท์มือถือ มาถ่ายมาบันทึกเอาไว้ว่าบอสน้อยเป็นจั่งใด เอาไปลงช่องของตนเองก็เฮ็ดให้ยอดวิวขึ้นถล่มทลายหลายคนเติบเด้ท่านผู้ชมเอ้ยเนาะ ก็เลยเอามานำเสนอ เอามาฝากมาต้อนกัน ข้อยเห็นหลายคลิปหลายมุมเติบมื้อวานนี้ ก็รู้สึกสนุกสนานไปเนาะ บ่มีคำว่าซีเรียส อ๊ะอายนี่นะ ท่านผู้ชม FC แฟนคลับเนาะ เหตุการณ์จะเป็นแนวใด อยากให้ทุกคนไปชมคลิปนี้นำกันเลย คลิปเหล่านี้จัก 2-3 นาทีก็แล้วกัน แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมพร้อมๆ กันเลย เอาอีก เอาอีก เฮ็ดอิหยังน้อ คุยนำผู้สาวคักๆ กัดเด้อ กัดเด้อ ทำอะไร คุยกับผู้สาวเหรอ ไม่เชื่อ คุยกับผู้สาวเหรอ บ่เชื่อ รื่องไม่ได้ หน้าที่ตามหาน้ำใจ เส้นทางภาระในเขตอ้อมแขน ไม่ใช่แฟนทำแทนก็ได้ ไม่ได้ ไปนอนไป Good night นะคะ อ้าว อ้าว มารอลูกนอน รอลูกนอนแล้วก็สิไป นอนเลย ไม่ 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 นอนสิ ให้แม่อยู่ก่อน เอานอนสิ นี่นะ พ่อๆ แม่ๆ FC แฟนคลับ พวกเจ้าได้ชมกันแล้วหรือบ่ คืออาอายนี่เป็นผู้หญิงก็จริง แต่ว่าน้องสามารถเข้าได้กับทุกคน บ่ว่าจะเป็นผู้หญิง บ่ว่าจะเป็นผู้ชาย คืออาอายเข้าได้หมดกับทุกชนชั้น บ่ว่าจะเป็นผู้น้อย บ่ว่าจะเป็นผู้ใหญ่ ผู้ใดก็ตาม คันว่าเข้าหาอาอายได้แบบบ่อาย บ่เขินอายนะเนาะ แล้วก็แม่นเข้าได้อยู่กันกับอาอายได้หมดสู่ผู้สู่คน คนใหม่ก็บ่ต้องเขินอายเด้อ เข้ามาอยู่วงเสียงวิหกดังที่บอสนุว่าหั่นแหละ ใผอยากเป็นยูทูบเบอร์ก็ให้จกโทรศัพท์มือถือมาถ่ายอาอายเลยเนาะ จุดเริ่มต้นที่ดีว่าซั่นเด้ อาอายบ่ถือโตเด้ เพิ่นเป็นบอสน้อย แต่ว่าเพิ่นบ่ถือโต เพิ่นยินดีต้อนรับสมาชิกทั้งเก่าและใหม่ ผู้ใดมีมือถืออยากทงอยากถ่ายก็ถ่ายเพิ่นได้ เพิ่นยินดี เพิ่นพร้อมที่จะซัพพอร์ต เพิ่นพร้อมที่จะผลักจะดันให้สมาชิกคนใหม่แล้วก็คนเก่ามีอยู่มีกินไปพร้อมๆ กันเนาะ อันนี้คือครอบครัวที่อบอุ่นที่มันเกิดขึ้นในมื้อวานนี่ บอสน้อยอาอายหลังจากเต้นเยาะเต้นยองเมื่อยแล้วก็สิเป็นซอกเข้าหาที่พักได้ทุกคนเอ้ย เข้าหาที่พัก เผลอๆ มื้อคืนนี้บ่ได้ไปนอนบ้านนำนายญาลำบ่ นอนห้องพักนำบรรดาแม่ๆ ท่านผู้ชมเอ้ย อาอายนี่บ่ย้านเลย อยากนอนนำญาแตงก็นอนได้ นอนเฮือนหลังใหญ่ คันบ่นอนเฮือนหลังใหญ่ก็นอนห้องพักกับบรรดาแม่ๆ แดนเซอร์นั่น คันบ่นอนห้องพักก็สามารถกลับไปนอนเฮือนตัวเองกับญาลำ มีที่นอนหลาย และอีกบ่ดนบ้านหลังใหญ่ของบอสนก พงศกร ราคา 40-50 ล้าน ถ้าแล้วอาอายก็มีห้องหนึ่งบักใหญ่เลยท่านผู้ชม มีจุดชมวิวทั้งหลังบ้าน เป็นทุ่งนอกทุ่งนา โอ้โห เนาะ เอาความอบอุ่นของบ้านเสียงวิหกมาฝากมาตอดกันเพียงส่ำนี้กันแล้วกันเด้อ คนละหนึ่งไลค์ หนึ่งแชร์ เช่นเก่าเช่นเคย อย่ากดข้ามโฆษณา ชมให้แหน่จักเล็กจักน้อย พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน จะเป็นเรื่องราวอีหยังให้ติดตามไว้ให้ดีก็แล้วกัน สบายดี